ถ้าเสียงจะม่วนว่างใดเนาะ เออ ลองดูอ่ะ สวัสดีเจ้า โหมดคนสวยเจ้า เสียงก็ม่วนดีเฮ้ย เอา ลองโหมดอื่นนะ เลื่อนไปแหม โอ้ ยังบ่ปอใจ๋เตื้อ ลองฟังโหมดสองบ่ นี่โหมดคนเฒ่านะ ลองดูเนาะ คนเฒ่าเป๋นใดเนาะ อ่ะ โหมดคนเฒ่าเน่อ โอ้ บ่เข้าไหวกั๋น เลื่อนไปแหม เลื่อนไปแหม ฟังแหม เสียงมันแค่เฒ่าไปแต๊ โหมด อ๋อ โหมดตี้สามนี่น่าสนใจ๋เนาะ โหมดหยังวะ โหมดกระเทยนะ ลองฟังดูว่ะ โอ้ย ที่ตื่นตา อ่ะ ลองดู อ้าย รูปหล่อ มีหยังหื้อรับใจ๊เจ้า โอ้ โหมดนี่แห่นลงไปบ่เฮ้ย ไป เลื่อนไปแหม โหมดสี่ครับ อะหยังเนี่ย โหมดตุ๊เจ้า โอ้ ให้ได้เข้าท่า ฟังดู ให้เดินทางดีเนาะ อ๋อ ลองดูโหมดตุ๊เจ้าครับ อ่ะ ดู เออ เจริญพรญาติโยม โอ้ บ่เข้าไหวแล้ว บ่ให้มันเป๋นทางก๋านแล้ว ไปเอาเลื่อนไปแหม เลื่อนไปแหม โอ้ ไอ้มันเหลือโหมดสุดท้ายแล้วนะเนี่ย โหมดห้าเนี่ย เออ ลองฟังดูป่ะ โหมดมาตรฐานเนาะ ลองดูเนาะ มันเป๋นใดเนาะ ชอบก่อนเนี่ย อ่ะ สวัสดีครับ เรากำลังนำพาท่านไปสู่บ้านไอ้เป่งครับ โอ้ย เอาเสียงเนี่ยบ่าเรน ฮะ เสียงมันได้มาตรฐานดีบ่เฮ้ย โอ้ แล้วมันฮู้ด้วยนะว่าเฮาจะไปบ้านไอ้เป่งเนี่ย ตกลงเอาเสียงนี้กะ เอาเสียงเนี่ย เสียงเนี่ย อ๋อ เอาเสียงเนี่ยเนาะ โอเค เสียงมาตรฐาน ขณะนี้คุณกำลังขับรถเร็วเกินกว่ากำหนด โอ้ ต๋ายก๋ายเหิน ขับเวยไปผ่อนะ ขับจ๊าๆ หน้อย GPS มันเตือนหั้นเนาะ โอ้ แล้วมันฮู้ได้อย่างใดวะเนี่ยเฮ้ย โอ้ จ๊าๆ หน้อยแล้วกั๋นเนาะ เออ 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 เจื้อมัน เจื้อมัน อีก 500 เมตร เลี้ยวซ้าย โอ้ มันล็อกแต๊ล็อกว่าบ่เฮ้ยเล่น โอ้ แต่ คุณกำลังออกนอกเส้นทาง โอ้ ก็มันบอกให้เลี้ยวซ้าย แฮก็เลี้ยวซ้ายมันแล้วเหรอ มันจะว่าออกนอกเส้นทางแหมเนี่ย คิงจะไปเถียงหากะ โอ้ เถียงก็บ่ได้อย่างใดเนี่ย โอ้ย ใจ๋เย็นๆ นี่เหิน ลองฟังแหมสักหน้อยกะ เออ อีก 300 เมตรให้เลี้ยวขวา โอ้ เลี้ยวขวาหม้อ ขวาไปเลย ขวาไปเลย ต๋ามมันบอกนั่นกะ ตรงไปอีกสักจ้ำล่ำให้เลี้ยวซ้าย โอ้ เดี๋ยวเลี้ยวซ้าย เดี๋ยวเลี้ยวขวา มันจะเป๋นได้เจื้อนะว่าเล่น เจื้อหากะ โอ้ ก็เจื้อมันกะ GPS มันก่ำลังนำทางเฮาเนี่ย ไอ้เหินก็ โอ้ย เนาะ เออ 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 อีก 200 เมตรให้เลี้ยวขวาแหมกำ เลี้ยวขวาแหมหม้อ เออ บ่าเจื้อมันบ่า ขณะนี้ท่านกำลังวนกลับมาที่เดิม แฮว่าแล้ว แฮก็ว่าศาลพระภูมิเนี่ย แฮอย่ามาหันเจื้อมาเจื้อแง้ว โอ้ อันนี้ วนปิ๊กมาตี้เก่าติ๊กๆ ปิด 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 GPS คิงแน่เล่น คิงจะฟั่งปิดหาป้อคิงหยัง โอ้ ได้ไปป้อหาป้อบ่เฮ้ย แฮว่าเปลี่ยนโหมดเลยบ่เฮ้ย ถ้าบ่เปลี่ยนแล้วแฮจะบุกขว้างแล้วเนี่ย โอ้ กะ อ๋อ เปลี่ยน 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 เปลี่ยนโหมดใหม่ป่ะ อ่ะ โอเค อ่ะ ไอ้เหิน ผมเปลี่ยนโหมดหื้อแล้วเนอะ เปลี่ยนเป๋นโหมดตุ๊เจ้าละกั๋น โหมดตี้สี่เนาะ จะได้จุ่มใจ๋ ใจ๋จื้น ใจ๋เย็นพ่อง อ่ะ ใจ๋เย็น ใจ๋เย็นเนอะ อ่ะ โหมดตุ๊เจ้า เอ้า เจริญพรญาติโยมทั้งหลาย โอ้ สาธุครับ ครับ ครับ นมัสการครับ พระคุณเจ้าครับ เออ สาธุบ่า กรุณาไปนั่งที่อาสนะ โห เล่น อะหยังบ่าอาสนะเนี่ย อาสนะก็คือว่าเป๋นตี้นั่ง เป๋นบ่อนนั่ง เฮาก็นั่งกั๋นแล้วเหรอ บ่าเดี่ยวเนี่ย เออ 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 เสร็จแล้ว กรุณารัดประคดด้วย แล้วประคดนี่อะหยังหมอ อันเนี้ยคาดเข็มขัด คาดเบลต์น่ะ เข็มขัดน่ะ เออ เออ เฮาคาดเอาเหรอ อัญเชิญเกียร์ว่างมาประจำพรรษาที่เกียร์หนึ่ง เนี่ย ใส่เกียร์หนึ่งเนี่ย เข้าเกียร์หนึ่งไปเลย เหิน เหยียบมิด โยม อาราธนาพวงมาลัยขับธุดงค์ไปข้างหน้า กำพวงมาลัยมั่นๆ เหยียบมิดๆ เหยียบเต็มตี้ เหยียบไปเลย เหินไป โยมกำลังขับรถเกินความเร็วที่กำหนด ให้เดินสายกลางด้วย เออ เกาะเส้นก๋างถนนไว้บ่า เออ น่ะกะ เดินทางสายกลางอย่างตี้อันอาตมาเปิ้นว่าน่ะกะ โอ้ย เหิน ระวังรถ รถ รถตังหน้า หลบ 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 โอ้ย ชิ โยมกำลังออกนอกเส้นทาง เฮ้ย หาหลบรถก็บอกว่าหาออกนอกเส้นทางอยู่ มันจะเจื้อได้กี่เปอร์เซ็นต์เนี่ย เออ น่าเจื้อมันกะไอ้เหิน เปิ้นเป๋นตุ๊เจ้าก็เกาะตี๋นใจ๋ข้าพระเหลืองเปิ้นไปกะ โอ้ย ใจ๋เย็น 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 โอ้ ใจ๋เย็นๆ ฮะ ไอ้เล่น 10 ล้อ ฮะ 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 กุศลธัมมา โอ้โห กุศลธัมมา ไอ้เล่น เดี๋ยว GPS กี่เนี่ย จะปากั๋นมาต๋ายแล้วเนี่ย โอ้โห ใผมีประสบก๋ารณ์ตรงพ่อง GPS หลงตางมีก่อ บ่มีเนาะ ตั้งตันดู อาจจะมีแม่นก่อ ตังเจื้อเนาะ เพราะว่าบางคนบอก โอ้ เข้าไปสุดซอยแล้วเป๋นตางตันอี้นะ เออ สล่าเปิ้นก็แกว่นแป๊งเพลงเนาะ นำคุณผู้ฟังเข้าสู่รายการสื่อศิลป์ถิ่นล้านนาในวันหยุดชดเชย วันวิสาขบูชา วันนี้เจ้า หลายคนได้หยุดแหม 1 วันเนาะ ชาร์จแบตหื้อเต๋มตี้ ฟังสื่อศิลป์ถิ่นล้านนา คนเมืองถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผตี้ไหนมาอู้ อู้กำเมืองกั๋นเต๊อะเนาะ โดยเฉพาะครอบครัวต้องเป๋นต้นแบบหื้อละอ่อนน้อย คนตั๋วน้อยตี้บ้านเนาะ อู้จ๋าภาษาล้านนากำเมืองของเฮาเจ้า หื้อคงอยู่กู้จาวล้านนาสืบต่อไปเมินๆ นะ เพราะว่าบางบ้านเนี่ยเปิ้นจวนลูกหลานอู้ไทยกลางไปละ บ่ค่อยจะมีใผอู้กำเมืองใส่คนตั๋วน้อยตี้บ้านเอ้นะ ได้ฟังฝรั่งอู้เมืองแล้ว ปะโถโถโถ กิ๋นใจ๋ขนาดนะเจ้า เพราะฉะนั้นคนเมืองต้องอู้กำเมืองเจ้า คนเมืองถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผตี้ไหนมาอู้เนาะ วันนี้มีเรื่องของลูกหลาน โดยเฉพาะนโยบายรัฐบาลถึงป้อแม่ปี้น้องประชาชน อันนี้ต้องบอกเลย คนเมืองนี่จะอู้ทันทีเนาะ ในช่วงของคนเมืองอู้ข่าวนะ ช่วงนี้นี่บ่ป๊นในเรื่องของน้องๆ นักเรียนนะเจ้า น้องๆ นักเรียน โดยเฉพาะโอกาสเจ้า ปี๋แห่งโอกาสของทุกคนทุกช่วงวัยนะ ต๋ามตี้นายกรัฐมนตรีได้อู้จ๋าไว้นะเจ้า สื่อศิลป์ถิ่นล้านนา เดี๋ยวจะอู้หื้อฟังเรื่องของโอดอส โอดอสนะเจ้า เพื่อเป๋นตางเลือกและเป๋นโอกาสหื้อกับใผหลายๆ คนตี้อยากจะ เอาว่าสนใจ๋ แต่อะ คนตี้สนใจ๋เนาะ จะได้ฮับโอกาสนะเจ้า มา ดีเจอารมณ์ดี วันนี้นะ อ้ายวิทูล ใจพรหม เจ้า ดีเจอารมณ์ดีนะ เดี๋ยวจัดหื้อนะ แต่จะหื้อดีเจฮ้องเพลงหื้อฟังเนี่ย บ่ได้เจ้า โดยเฉพาะบทเพลงกำเมืองนี่นะ เออ ตึงฮ้องบ่แกว่นนะ เพลงอะหยังก็เกย บ่เกยฮ้องจบสักเพลงเลย แอ๋ว ชุติการ เหล่าชายนี่นะ เออ อ่ะ มาฟัง หนึ่งอำเภอ หนึ่งทุนการศึกษา โอดอส นะเจ้า โอดอส ซัมเมอร์แคมป์ จะได้บอกต่อลูกหลานได้นะเจ้า กับนโยบายนี้ คนเมืองอู้ข่าวส่งต่อในเรื่องของนโยบายเนาะ ตี้ปี้น้องประชาชนตี้จะต้องฮู้ แล้วก็ใครตี้มีลูกหลานเนาะ ใครตี้มีลูกหลานอยู่ในช่วงของวัยเฮียนนะ วัยเฮียนเนี่ย แล้วก็ถ้าเกิดว่าสนใจ๋นะเจ้า สนใจ๋ในโอกาสต่างๆ นะเจ้า ซึ่งรัฐบาลเนี่ยเปิ้นก็มีในเรื่องของทุน โอดอส ซัมเมอร์แคมป์เจ้า ต๋อนเนี้ยยอดผู้สนใจ๋ตี้ส่งใบสมัครนี่นะเจ้า ทะลุแสนแล้วนะ แสดงว่ามีคนสนใจ๋นักขนาดนะเจ้า เพราะฉะนั้นนะเจ้า เข้าใจ๋ฟั่งสมัครเนาะ รีบสมัครนะ ภายในวันตี้ 16 พฤษภาคม 2568 นี้นะ วันนี้วันตี้ 12 ละ 13 14 15 16 แหม 3 วันนะ 16 วันสุดท้ายนะ สำหรับการยื่นใบสมัคร สำหรับคนตี้สนใจ๋เรื่องของ โอดอส ซัมเมอร์แคมป์เนาะ เป๋นโครงการตี้เจิญจวนน้องๆ เยาวชนทั่วประเทศนะเจ้า หื้อสมัครนะ แล้วสมัครง่ายตวย สมัครผ่านแอปพลิเคชันเจ้า ป้อแม่ผู้ปกครอง บอกบุตรหลานตี้สนใจ๋นะเจ้า เป๋นก๋านฮับทุนแบบหื้อเปล่า บ่มีเงื่อนไขใดๆ นะ คือบ่มีค่าใช้จ่ายด้วยนะ นะเจ้า คือสำหรับคนตี้ผ่านก๋านคัดเลือกเนี่ย มีทั้งหมด 928 ทุน 878 อำเภอทั่วประเทศ แล้วก็ 50 เขตในกรุงเทพมหานคร ตี้รัฐบาลสนับสนุนค่าใช้จ่ายหื้อทั้งหมดในอัตราเดียวกันกับนักเรียนของทุนรัฐบาล นักเรียนทุนรัฐบาลกับนักเรียนตี้ได้ฮับโอกาสเนาะ โอดอส ซัมเมอร์แคมป์เนี่ย ได้ฮับทุนเต้ากั๋นนะเจ้า และย้ำว่าบ่มีก๋านฮ้องเก็บค่าใช้จ่ายหรือค่าธรรมเนียมใดๆ ในก๋านสมัครและเข้าร่วมโครงการ รวมถึงบ่มีนโยบายหื้อเจ้าหน้าตี้ติดต่อหรือว่าโทรหาผู้สมัคร หรือบุคคลในครอบครัวของผู้สมัครทุกกรณีนะเจ้า กระบวนการคัดเลือกจะมีการทดสอบทักษะภาษาอังกฤษ ทักษะดิจิทัล การจับฉลากเลือกประเทศ และสัมภาษณ์ โดยจะประกาศรายชื่อผู้ผ่านการคัดเลือกในเดือนสิงหาคม 2568 แต่ต๋อนเนี้ยเข้าใจ๋ฟั่งสมัครเนี่ยก่อนเนาะ ก่อนตี้จะหมดเขตฮับสมัครนะเจ้า ซึ่งสามารถสมัครได้อยู่จ๋นถึงวันตี้ 16 พฤษภาคม 2568 ผ่านแอปพลิเคชันตางรัฐนะเจ้า เป๋นก๋านฮับทุนแบบหื้อเปล่ากับผู้ตี้สนใจ๋และกับผู้ตี้ผ่านก๋านคัดเลือกนะ ทั้งหมดมี 928 ทุน จาก 878 อำเภอทั่วประเทศ กับแหม 50 เขตในกรุงเทพมหานคร เข้าใจ๋สมัครเน่อ แล้วก็จะประกาศรายจื้อผู้ตี้ผ่านก๋านคัดเลือกในเดือนสิงหาคมนะเจ้า สามารถตี้จะเข้าไปดูรายละเอียดเพิ่มเติมได้ตี้เว็บไซต์ odos.thaigov.go.th เจ้า สื่อสารรัฐบาลไทย คนเมืองอู้ข่าว ผ่านรายการสื่อศิลป์ถิ่นล้านนา ในวันหยุดชดเชยวันวิสาขบูชาวันนี้เจ้า เอาเข้าใจ๋เน่อ ใผตี้มีลูกหลานบอกต่อ เพราะเจื้อว่าทุกคนมีสมาร์ทโฟนอยู่ละ สมัครผ่านแอปตางรัฐได้เลยเนาะ ผู้สนใจ๋ต๋อนนี้ทะลุแสนละ แล้วก็โค้งสุดท้ายแล้วตวยนะ สำหรับ โอดอส ซัมเมอร์แคมป์ ภายใน 16 พฤษภาคม 2568 ฟรี บ่มีค่าใช้จ่ายใดๆ นะเจ้า อันนี้อู้เอิ้นบอกต่อเนาะ ป้อแม่ผู้ปกครองตี้มีบุตรหลาน แล้วก็สนใจ๋ ขอฮับทุนตะนี้ได้นะเจ้า แล้วก็ พอเฮาได้ฮับก๋านคัดเลือกเนี่ย ก็บ่มีค่าใจ๊จ่ายใดๆ รัฐบาลสนับสนุนเต้ากับนักเรียนทุนของรัฐบาลเลย เต้ากับทุนของรัฐบาลเลยนะเจ้า สำหรับทุนโอดอส ซัมเมอร์แคมป์เจ้า สื่อศิลป์ถิ่นล้านนา วันนี้วันหยุด อยากหื้อคุณผู้ฟังได้ฟังเพลงม่วนอกม่วนใจ๋นะ ม่วนงันสันเล้ากับแอ๋ว ชุติการ เลาชัย สื่อศิลป์ถิ่นล้านนา เพราะอะหยัง เพราะว่าวันพูกอะ ก็จะเยียะก๋านแล้ว เพราะฉะนั้นวันนี้ชาร์จแบตเต็มตี้ แต่บางคนบอกว่าซักผ้ายังบ่แล้วเตื้อเลย อู้ย นึกถึงซักผ้า ปะโถ คืนนี้จะได้ห่มผ้าก่อนะ ลืมตากผ้าไปเหียจ้อย เดี๋ยวก่อนได้ตากหลังบ่าย 3 โมงแน่นอน แอ๋ว ชุติการ เลาชัย ป้อแม่ผู้ปกครองบอกว่าวันนี้ซักครัวใหม่หื้อลูกนะ เตรียมเปิดเทอมวันพูกเจ้า เป๋นก๋ำลังใจ๋หื้อทุกคนทุกครอบครัวตวยเน่อ ป้อแม่ผู้ปกครองเจ้า กับก๋านต้อนฮับก๋านเปิดเทอมใหม่ในวันพูกในบางสถานศึกษาเนาะ เปิดวันพูก แต่บางพื้นตี้อาจจะเปิด 16 กา แล้วแต่นะเจ้า แล้วแต่สถาบันศึกษาเนาะ อันนี้ก็เป๋นก๋ำลังใจ๋ ใผตี้บอกว่าบ่ได้มีลูกมีหลาน วันพูกโฮงเฮียนเปิดก็เลี่ยงเส้นตางนะ บ่ดีก๋ายหน้าโฮงเฮียน เพราะว่ารถติดแน่นอน เฮาก็เลี่ยงไปใจ๊เส้นตางอื่นเหียเนาะ ใผตี้เกยรวยพ่อง ใผตี้บอกว่าเป๋นคนรวย อย่าลืมแบ่งปั๋นคนตุ๊กข์อย่างน้องแอ๋วตวยเน่อ อีดู ต้องปั๋นน้ำใจ๋หื้อกับคนอื่นตวยเนาะ คนเกยรวย แสดงว่าบ่าเดี่ยวนี้บ่รวยหื้อเนาะ เอาเต๊อะนะ รวยน้ำใจ๋ อันเนี้ย รวยได้ตลอดเลย รวยได้ตลอดนะเจ้า บ่มีขาด บ่มีเกินนะ คนรวยน้ำใจ๋นะ แต่ว่าถ้าคนรวยทรัพย์สมบัติเข้าของเงินทอง ต๋ายไปก็เอาไปบ่ได้นะ คุณผู้ฟังเจ้า ดวงดีขายอะหยังก็รวย แม้แต่นึ่งข้าวขายเป๋นกิโลเป๋นขีด ยังรวยได้เลยนะ คุณผู้ฟังเจ้าเนาะ ก็เนี่ย ก็ตึงว่านะ อยู่ตี้โจค อยู่ตี้ดวง บางคนนี่หวังโจคหวังดวงนี่ตึงบ่ได้กับเปิ้นนะ แม่นก่อ บางคนกึ๊ดน้อยอกหมองใจ๋นะ หันเปิ้นถูกหวยทึดๆๆ อี้นะ ตั๋วเก่านี่ ปะโถๆๆ สองตั๋วนี่แบบถูกสักเตื้ออี้นะเจ้า อันเนี้ยนะเป๋น บ่ได้ อันนั้นเป๋นสั่งสมบุญมาตั้งแต่กี่ปบกี่จาติก็บ่ฮู้นะ ตี้เป๋นถูกรางวัลตี้หนึ่งเป๋น 10 กว่าใบ เป๋น 20 ใบ 30 ใบอะนะ อันนั้นก็ นั้นเป๋นลาภลอยเนาะ บางคนก็มีโจคมีลาภลอย แต่บางคนบ่ถูก สองตั๋วก็ยังบ่ถูกเอี้ยนะ เออ ในช่วงนี้ตี้มีก๋านระบาดของโควิด-19 ย้ำเด้อ บ่ดีตื่นตระหนกตกใจ๋เจ้า หื้อป้องกั๋นตั๋วเก่า เพราะว่าบ่าเดี่ยวนี้โควิด-19 ก็เป๋นโรคประจ๋ำถิ่นติดง่ายเนาะ ติดง่าย โดยเฉพาะอากาศนะเจ้า อากาศตี้ถือว่ามีส่วนจ้วยหื้อเจื๊อไวรัสเนี่ยทำงานกั๋น บางคนก็กั๋วละนี่ กั๋วว่าบ่ลังอย่าก้าเอี้ยเนาะ อันนั้นเปิ้นฮ้องว่าตื่นตระหนก มันก็บ่ดีตกอกตกใจ๋เจ้า ป้องกั๋นตั๋วเก่าไว้ด้วยก๋านสวมหน้ากากอนามัย ถูกต้องละ หน้ากากป้องกั๋นได้ทุกโรคตี้เกิดจากตางเดินหายใจ๋ตี้จะติดเจื๊อได้นี่นะ โดยเฉพาะโควิด-19 ตี้แพร่ระบาดในต๋อนนี้นะเจ้า หลายคนก็ โอ้ บ่กล้าออกไปไหนนะ เอาแหมละกา โควิด-19 มาแหมละกา ก็คือว่าทุกอย่างเจ้า ถ้าเฮาปฏิบัติตั๋วต๋ามกำแนะนำเนาะ ตี้เปิ้นบอก หมอบอกจะอี้ กระทรวงสาธารณสุขเปิ้นได้ออกมาบอกจะอี้ แล้วเฮาก็ปฏิบัติต๋ามเนี่ย เฮาก็บ่มีโอกาสตี้จะได้ไปเจอกับโควิด-19 อย่างแน่นอน ก็คือต้องดูแลฮักษาสุขภาพร่างกายของเฮาหื้อดีเนาะ แล้วอะหยัง แล้วก็ป้องกั๋นตั๋วเก่าด้วยก๋านใส่หน้ากากนะเจ้า ใส่หน้ากาก โดยเฉพาะฮู้แล้วว่าเฮาจะไปในตี้ชุมชนแออัดนะ อี้นะ ก็จะต้องใส่หน้ากากเนาะ ล้างมือหมั่นๆ นะ ล้างมือหมั่นๆ อันเนี้ยเน้นย้ำแล้วก็บอกเลยนะ คุณผู้ฟังเจ้า บางคนนี่ อู้ อะหยังก็บ่จะเป๋นหยังเอ้ยนะ หาว่าช่วงนี้นี่เจื๊อระบาดจริง แต่อะหยังก็ความรุนแรงเนี่ยบ่เหมือนกับต๋อนตี้โควิดมาใหม่ๆ เอ้ยนะ เป๋นกั๋นกะติดกั๋นง่ายตวย แต่นั่นละ พอเฮาเป๋นขึ้นมานะ โดยเฉพาะผู้สูงอายุกับอะหยังก็ละอ่อนน้อยเนาะ คนตั๋วน้อยตี้บ้านอี้นะ ถ้าหากว่ามีใผเจ็บป่วยอี้นะ ก็ตึงมีหั้นยังนะ คุณผู้ฟังเจ้า เพราะหยัง เพราะว่าเฮาก็จะต้องดูแลเปิ้นเนาะ เฮาจะต้องดูแลเปิ้น เพราะฉะนั้นดูแลทุกคนแล้วก็คนใกล้ตั๋วเจ้า หื้อดูแลเรื่องของสุขภาวะหื้อดีเนาะ ก๋านดูแลสุขภาวะตี้ถูกต้อง ดูแลหื้อดีก็จะห่างไก๋ในทุกๆ โรคเจ้า ซึ่งตางรัฐมนตรีนะเจ้า ตี้เปิ้นได้มีก๋านเน้นย้ำเนาะ นายสมศักดิ์นะเจ้า รัฐมนตรีก็ได้ย้ำว่าก๋านป้องกั๋นตั๋วเก่าเนี่ย บ่ดีตื่นตระหนก โควิดเนี่ยเป๋นโรคประจ๋ำถิ่น ติดง่ายแต่บ่รุนแรง จากกรณีตี้มีผู้ส่งต่อข้อมูลในสังคมออนไลน์ และก็ระบุว่ามีก๋านแพร่ระบาดรุนแรงของโรคโควิด-19 และไข้หวัดใหญ่ ครั้งนี้มีความร้ายแรง ขอหื้องดก๋านเดินตาง กิจกรรมทุกประเภทตี้บ่จ๋ำเป๋น ตี้มีก๋านโพสต์ข้อมูลจะอี้นะเจ้า ตางกรมควบคุมโรคนะเจ้า เปิ้นก็ยืนยันแล้วว่าเป๋นข่าวปลอมเนาะ ตางนายสมศักดิ์ เทพสุทิน รัฐมนตรีว่าก๋านกระทรวงสาธารณสุขก็ได้เน้นย้ำว่าโรคโควิด-19 เนี่ยกลายเป๋นโรคประจ๋ำถิ่น สามารถปบผู้ป่วยได้ตลอดทั้งปี๋ ขอหื้อป้อแม่ปี้น้องประชาชนบ่ดีตื่นตระหนก เพราะโควิด-19 ปัจจุบันเนี่ยติดง่าย แต่อาก๋านรุนแรงน้อยเนาะ ขอหื้อป้องกั๋นตั๋วเก่าและปฏิบัติต๋ามกำแนะนำด้านสาธารณสุขอย่างเคร่งครัดก็แล้วกั๋น ส่วนสถานศึกษาในช่วงเปิดเทอมก็ขอหื้อครูใจ๊มาตรก๋านคัดกรองเด็กในช่วงก่อนเข้าเฮียน หากว่ามีอาก๋านป่วย มีไข้ มีอาก๋านของโรคตางเดินหายใจ๋ ควรหื้อสวมหน้ากากอนามัย และก็แจ้งผู้ปกครองหื้อฮับตั๋วไปตรวจฮักษา กรณีตี้ปบก๋านป่วยเป๋นกลุ่ม ก่อน ก็หื้อแจ้งเจ้าหน้าตี้สาธารณสุขในพื้นตี้ทันทีนะเจ้า ซึ่งจากก๋านตี้มีก๋านแชร์ข้อมูลเนาะ ว่ามีก๋านแพร่ระบาดรุนแรงของโรคอะหยังต่างๆ เนี่ย กรมควบคุมโรคเปิ้นยืนยันละว่าเป๋นข่าวปลอม บ่ดีแชร์ต่อ ส่วนจ๋ำนวนผู้ป่วยโรคโควิด-19 ปัจจุบันเนี่ยมีก๋านแพร่ระบาดของโรคโควิด-19 เพิ่มขึ้นแต๊ แต่เป๋นก๋านแพร่ระบาดต๋ามคาดก๋ารณ์ตั้งแต่ช่วงเทศกาลสงกรานต์เนาะ ไปจ๋นเถิงช่วงฤดูฝนก็จะมีก๋านแพร่ระบาดหนักขึ้น แต่ยังน้อยกว่าในช่วงเดียวกั๋นของปี๋ 2566 ถึง 2567 นะเจ้า พร้อมเน้นย้ำก๋านเฝ้าสังเกตอาก๋าน ระมัดระวังตั๋วเก่าด้วยก๋านใส่หน้ากากอนามัย แล้วก็ล้างมือหมั่นๆ รวมเถิงก๋านฉีดวัคซีนโควิด-19 และวัคซีนไข้หวัดใหญ่ โดยเฉพาะกลุ่มเสี่ยงนะเจ้าเนาะ ก็ต้องป้องกั๋นตั๋วเก่าตวยเนาะ ฮับวัคซีนไข้หวัดใหญ่ครบปี๋แล้วกา ใผตี้ยังบ่ได้ฉีดก็ไปฮับวัคซีนไข้หวัดใหญ่ในสถานพยาบาลตี้ใก้บ้านต้านเนาะ สถานพยาบาลของรัฐนะ อันเนี้ยก็จะจ้วยนะ บางคนบอก โอ้ ตั้งแต่ฉีดวัคซีนไข้หวัดใหญ่มานี่ บ่เมื่อย บ่เป๋นหวัดเลยหอ อันนี้แต๊นะ เออ แต๊นะเจ้า เพราะว่าวัคซีนนี่มีส่วนจ้วยตี้จะทำหื้อเฮาเนี่ยบ่เป๋นหวัดเนาะ บ่เป๋นหวัด บ่เป๋นเมื่อยอี้นะเจ้า โดยเฉพาะวัคซีนไข้หวัดใหญ่ ควรจะต้องฮับนะ ใผตี้บอกว่า โอ้ นับไปแล้ว เออ ตะปี๋แล้วแล้วเนาะ บ่ได้ฉีดเตื้อ ก็ไปฮับวัคซีนเนี่ย เพื่อป้องกั๋นโรคเนาะ โดยเฉพาะหน้าฝนเนี่ย อะหยังก็ใค่มานะ โรคสะปะสะเปดนะคุณผู้ฟัง เพราะฉะนั้นเฮาต้องเตรียมพร้อมฮับมือกับทุกโรค หรือว่าสาธารณภัยทุกอย่างตวย นอกจากโรคภัยแล้วเนาะ โรคภัยไข้เจ็บก็ต้อง เรื่องของสาธารณภัยก็ต้องเตรียมพร้อมตวยนะเจ้า สื่อศิลป์ถิ่นล้านนา อู้เอิ้นข่าวสารหื้อกับป้อแม่ปี้น้องประชาชน คุณผู้ฟังแฟนรายการได้ฮับฮู้ฮับทราบนะเจ้า ขอบคุณเจ้า แฟนรายการตี้อู้เอิ้นมาทักทายกั๋นตางแชทเนาะ เฟซบุ๊กนะเจ้า เพจของเฮา สวท.ลำปาง กรมประชาสัมพันธ์เนาะ ขอบคุณคนตี้แชร์รายการหื้อตวยนะเจ้า แล้วก็คนตี้กดใจ๋หื้อตวยเนาะ ขอบคุณจ๊าดนักนะเจ้า ปี้มด ปี้มดอำพันธ์ อมรไตรศรี อปมช. ของเฮา สวัสดีเจ้าปี้มด ขอบคุณจ๊าดนักเนาะ ตะวาตี้มาฮ่วมอู้จ๋า มาฮ่วมกั๋นเครือข่าย อปมช. กับก๋านรายงานเนาะ รายการพิเศษเกาะติดเลือกตั้งเทศบาลตะวา ตาง สวท.ลำปาง FM 97 เมกะเฮิรตซ์ของเฮานะเจ้า ขอบคุณปี้มด เครือข่าย อปมช. ลำปางเจ้า คุณอมรา จุ่มใจ๋ คุณขวัญพิชัย ปี้เจ๊กธนัชชาตวย แล้วก็ใจ๊ชีวิตหื้อมีความสุขทุกวัน ลำปางมีดีเนาะ คุณธวัชชัย คุณสารดินเนาะ อันนี้นี่เป๋นปิ๊กจากกาดนั่งก้อมแล้วยังก็บ่ฮู้เนาะ ถ้าจะขายครัวหมดตั้งพวกเที่ยงบ่ายปู้นแล้วเนี่ย ถ้าจะปิ๊กบ้านละ โรตีนายช่างของเฮานะ ใผใค่อยากกิ๋นเสาร์ติ๊ดนี่ อ๋อ ลืมไปว่าวันนี้วันจันทร์ สุมาเต๊อะ สารดิน นึกว่าวันอาทิตย์ แต่ว่าวันเสาร์ วันเสาร์ วันอาทิตย์เนี่ยก็ไปตี้กาดนั่งก้อมนะ ใผอยากกิ๋นโรตีนายช่างเนาะ คุณบวร คุณหมีรีวิว คุณสุกุลรักษ์ เฮือนปัญญา คุณมะลิแก้วเนาะ คุณมนชนก อนันตวรา ตวย ขอบคุณจ๊าดนักเจ้าตี้เข้ามาติดต๋าม แล้วก็กดไลก์กดแชร์หื้อ บอกว่าอะหยังก็ เจอแบบเพลงเจนี้ อะหยังก็ พางง พ่องก่อครับ อีกอะ เออ นะ อ่ะ อ่าน พ่องก่อครับ อีกก่อฮะ GPS นี่นะ ปี้เจ๊กธนชานี่ว่า สวัสดีแหมรอบเจ้า อีนะ เจ้า ปัว เถิง 6 โมงแลงนะ ปี้เจ๊กนะ หลายรอบนะเจ้า วันนี้เนาะ ตี้เฮาปะกั๋นเจ้า ตาง สวท.ลำปาง แล้วก็ตางเพจของ สวท.ลำปางตวย อยากฟังเพลงอะหยัง 054224556 เน่อ 054224556 ถ้ากึ๊ดบ่ออกกะฮ้องหื้อฟังก็ได้ ฮ้องหื้อฟังนี่ วันนี้อาจจะตันบ่ได้ฟังนะ บ่ได้ฟังนะ แต่อาจจะได้ฟังวันอื่น เพราะว่าจะซอบปะๆ แต่ถ้าฮู้จื้อศิลปิน แล้วก็ฮ้องได้ตวยอี้แหมกำอี้นะ โอ้ ได้ฟังแน่นอนเจ้า บ่าเดี่ยวนี้โทรมาบอกว่า เหี่ยวอี้แหมกำนะ เออ ใผบ่เหี่ยวก็ฮู้ไว้นะ เถิงเวลาแล้วก็ตึงเหมือนกั๋นหมดนะ แล้วก็ไปตี้เดียวกั๋นหมดนะ ร่องสี่เหลี่ยมน้อยเดียวนะ อะหยังก็เอาไปบ่ได้สักอย่าง ต๋อนนี้อยากจะทำดี อยากจะทำอะหยังทำเลย โดยเฉพาะคนตี้เฮาห่วงใย หรือว่าคนตี้เฮาฮักเนี่ย แล้วก็อยากจะหื้อเขานี่มีความสุขอี้นะ กึ๊ดแล้วทำทันที ถ้าเรื่องนั้นเป๋นเรื่องตี้ดีเนาะ ทำทันทีเจ้า โอ้ โอ้ บางคนว่าอะหยังก็ เอาตังหน้า เอาตังหน้าเป๋นไป มีใผเป๋นอย่างอี้พ่องก่อ มีใผเอาตังหน้าเป๋นไปพ่องก่อ ถ้าจะมามีก้าเนาะ กำบ่าเก่านี่ โอ้ เปิ้นก็ว่าไว้จะอี้นะ ละตังหลังเป๋นย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน มีใผเป๋นจะอี้พ่องก่อ บางคนบอกว่า บ่เป๋นหยัง เอาตังหน้าเป๋นไป เดี๋ยวปะ ปายหน้าปู๊นนะ ก็กิ๋นข้าวตอนเนี่ย ป๊าโธ่ แม่บอกหื้อห่อข้าวไป พอไปเถิงตี้แล้วจะได้เตห่อข้าวไปกิ๋น ก็บ่เอาไปนะ หันมาเป๋นข้าวบ่ดายกับไข่ต้มบ่เอากา เออ อันนั้นน่ะ อย่างเด็ดนะเจ้า พอเถิงตี้คับขันอี้นะ โอ้ ได้ไข่ต้มแล้วก็ได้ข้าวนึ่งอี้นะ อิ่มเนาะ วันค่ำนะ เออ สุภาษิตเปิ้นก็กล่าวไว้เนาะ กำค่าว กำบ่าเก่าล้านนาของเฮา ภูมิปัญญาคนเมืองเนี่ย เปิ้นก็บอกว่า ละตังหลังเป๋นย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน อย่างอี้นี่ คุณผู้ฟังว่าดีบ่ ดีก่อ บ่ดีน่ะ เนาะ เฮาจะต้องแบบว่า บ่ละใผไว้ตังหลังนะ จะเป๋นคนเอาตังหน้าเป๋นไปก็บ่ได้นะ เนาะ เพราะว่าคนเฮาเนี่ยกว่าจะปะกั๋นได้เนี่ยมันบ่ใจ้เรื่องบังเอิญนะ บางคนก็อาจจะเป๋นอะหยังกั๋นในจาติแล้ว ปี้น้องกั๋น ลูกเต้าหลานเหลน อี้นะว่าไปนะ กว่าจะมาปะกั๋นได้ บ่ใจ้เรื่องบังเอิญ จ๋ำกำน้องแอ๋วไว้เน่อ ตี้เฮามาปะกั๋นนี่นะ เพราะฉะนั้นทำดีต่อกั๋นไว้ต๋อนตี้มีลมหายใจ๋ แล้วตะวาเนี่ยเป๋นวันศีลใหญ่ ขึ้น 15 ค่ำ เดือน 6 วันวิสาขบูชา วันนี้ได้หยุดชดเชยแหม 1 วันเนาะ ชดเชยสำหรับราชการนะเจ้า แต่ว่าในสถานประกอบการในภาคเอกชนนี่เปิ้นบ่ได้หยุดนะเจ้า แล้วใผเอาศีลไปคืนตุ๊ลุงแล้วพ่อง ก่ำลังฮับศีลมาตะวานี่ วันนี้หยุดชดเชยเก็บไว้แหมวันนึ่งก่อนนะ ห้ามคืนเตื้อ บางคนบอกเอาไปคืนแล้ว เดี๋ยวสปอคอหายน่ะ โอ้ย ยังมาโวยแต๊โวยว่าเจ้า วันนี้หยุดชดเชยเก็บไว้แหมวันนึ่งก่อนนะ ห้ามคืนเตื้อ บางคนบอกเอาไปคืนแล้ว เดี๋ยวสปอคอหายน่ะ โอ้ย ก้อยฟังนา เอาอาหนุ่มเฒ่า ศีลธรรมพระเจ้าข้อสามกาเม อย่าได้หันเห เมาเมียเจ้าบ้าน หื้อผัวหื้อย่านศีลข้อกาเม โอ้โห ลุงจาย ซักผ้ากา อ๋อ ซักผ้าจ้ะ โอ้ ซักผ้าเสื้อยกทรงปู๊นแต๊ ก็น่ะ ถ้าเมียละอ่อนจะเป๋นนะลุงเนาะ ก็น่ะ แล้วเมียลุงไปไหนวะเนี่ย ก็น่ะ ได้ยินว่าไปสระผมทำเล็บปู๊นน่ะก้า ลุงจาย ตึงวันนี้ลุงจายตึงบ่ฮู้อะหยังเลยกา ฮู้อะหยังแถมหมอ ก็เมียลุงจายอะ มันดังเหลือจ๊างสามงาก่อนเน่อลุง เอ้ย เปิงเปิ้นว่า เมียมีจู๊เจ้าบ้านฮู้ก่อนน่ะ ใผมีจู๊ อู้ดีๆ นะ โอ๊ย ก็เมียลุงจายน่ะกา เป๋นจู๊เป๋นกิ๊กกับไอ้แซมอะ ไอ้แซมนี่นะ เออ ไอ้แซมนั่นเนาะ เอ้า ถ้ามันมีแต๊อย่างอั้น แล้วลุงจะเยียะอย่างใดเนี่ย ก็พกกาลุงจาย ยินดีกับมึงเน่ออี กูตึงจะพก กูตึงจะพก เอาเลย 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 อย่าไปโมเมเกเรฟู เป๋นจ๊างเป๋นจู๊ ไปลู่ไปลอง เปิ้นมีเจ้าของจับจ้องห่วงห้าม อย่าได้ล่วงล้ำลูกเขาเมียใคร อนนี้ฟรีเดย์ หมดสอยเลย ปู่เฒ่าบ่อยู่บ้าน ฮะ บ่ไปไหน ก็มันบอกว่ามันจะไปบ้านญาติมันอี้ก้า ไปนอน 2-3 คืนก่อนอี้ลู่ ให้อ้ายก็เข้าล็อกไอ้ก้อนนะกะ น้องๆ น้องมาเพ่ มานอนตักอ้ายเพ่ อ้ายจะฮ้องเพลงกล่อมหื้อน้องนอน ได้เลยที่รัก ฟังนะ นอน นอน นอนนู้นตักพี่นอน หลับต๋าก่ะ นอน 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 น้องนอน จะกล่อมให้ กำเดียวมึงได้นอนบ่ฟื้นแน่บ่แชมป์ อันวันนี้อ้ายนอนตวยน้องเนี่ยเนาะ ปู่เฒ่ามันบ่มาลอ อ๋อ แน่นอนก่ะผึ้งจ๋า พี่จะเอาสายใยใจ มันจะก้อนเขา เอาลุงใจ เอาใจ โอ้ เป๋นหยังอี้ลูกน้อ เป๋นหยังอี้กั๋นลูกน้อ โอ้ บ่ว่าจะไป 2-3 คืนนี่บ่ใจ้กา บ่ปิ๊กมาลอ เออ ถ้ากูไป 2-3 คืน กูจะไปได้หันสันดานของมึงว่ะ มึงมานี่ เอามันตั้งใจ สันดานของมึงว่ะ มันเป๋นอุบัติเหตุ เอาไปแล้วลูก เออ ถ้าเดี๋ยวคิงต๋ายแน่ คิงต๋ายแน่ อย่าได้นอกใจ๋ย่างกรายหอบหิ้ว ต้องขึ้นต้นงิ้ว ตี๋นจ้ำบวมปอง มีก้าปากตอง สับหลังสับหน้า เหล็กแหลมแง่มห้า ก้ำก้นโยนแตง สุวรรณ ครับผม ข้ามาดูในไอแพดแล้ว ไอ้แซมซูซ่ายุ่งแถมแล้ว ไปเอาตั๋วมันมา ครับผม ดูว่ามันจะซ่าขนาดไหน โอ้ ขนาดลงโต้ษสองครั้งสามครั้ง มันตึงบ่กั๋วเหียเลยเนาะ ไม่ละครับต้าน สุวรรณ ครับผม เอาไอ้แซมขึ้นต้นงิ้วตี้เป๋นหนามบ่าเดี่ยวนี้ อันนี้ ถ้ามันบ่ขึ้น เอาเหล็กสามง่ามตั้งก้นมัน โอ๊ย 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 ขึ้น ขึ้นไป โอ๊ย โอ๊ย อะไร โอ๊ย อะไร โอ๊ย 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 ขอโต้ษ เจ็บละ อะไร โอ๊ย อะไร โอ๊ย เบื่อ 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 เบื่อนักร้องแม่ญิง คบไปแล้วบ่ไหวจริงๆ และแม่ย่าแม่ญิงละป๋าเบื่อ ป๋าเบื่อ เงินทองหายากเต็มทนนะ แม่นักร้องหน้ามนนะ ดูดเอากิ๋นเอา ฮ้องเปื้อนนะมาลุมเต็มโต๊ะ มันน่าโมโหละสั่งเอาสั่งเอา เงินทองหายากเต็มทน แม่นักร้องหน้ามนนะ ดูดเอากิ๋นเอา ตั้งใจ๋จะมาหาน้องอาม ย่าบ่างามนี่มานั่งได้จาใด สั่งดริงก์น้ำเขียวน้ำแดง ฮู้ไหมมันแพง ละสั่งมาทำไม ดูดดริงก์แป๋งปากอย่างใดโว้ ละมันน่าโมโหก็อยากจะไล่มันไป แปะซะป่าลิ่มหัวมนนะ กิ๋นแปดเก้าคนนะ มันจะเหลือได้จาใด เบื่อ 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 เบื่อนักร้องแม่ญิง คบไปแล้วบ่ไหวจริงๆ และแม่ย่าแม่ญิงละป๋าเบื่อ ป๋าเบื่อ ตั้งใจ๋จะมาหาน้องนก แล้วย่าตั๋วตลกนี่มานั่งได้จาใด หุ่นห้างก็ตึงบ่าลาวบ่าเล่า ก็ผ่อเหงือกก็เศร้าเขี้ยวอย่างซี่คันใด ยิ้มกำหันแล้วสยอง ผักก้อมหอมดองละโผล่มาจากตังใน ใผเป๋นคนจุดธูปหื้อมันมา เฮานั่งภาวนาว่าเมื่อใดมันจะไป เบื่อ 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 เบื่อนักร้องแม่ญิง คบไปแล้วบ่ไหวจริงๆ และแม่ย่าแม่ญิงละป๋าเบื่อ ป๋าเบื่อ เงินทองหายากเต็มทนนะ แม่นักร้องหน้ามนนะ ดูดเอากิ๋นเอา ฮ้องเปื้อนนะมาลุมเต็มโต๊ะ มันน่าโมโหละสั่งเอาสั่งเอา เงินทองหายากเต็มทน แม่นักร้องหน้ามนนะ ดูดเอากิ๋นเอา ตั้งใจ๋จะมาหาน้องเกด ย่าผีเปรตนี่มานั่งได้จาใด มือยาว บียร์ เอาเบียร์ เอาละคว้าเบียร์ คว้าเหล้าจะเอาไปตี้ไหน หยิบเหล้าโซดาน้ำแข็งทำเป๋นจัดแจงแล้วจะเอาไปตังใด ชงเหล้าไปหื้อนักดนตรีละป๋าล้อม บ่ดีบ่อยากไปอยากไป เบื่อ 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 เบื่อนักร้องแม่ญิง คบไปแล้วบ่ไหวจริงๆ แล้วแม่ย่าแม่ญิงละป๋าเบื่อป๋าเบื่อ ส่งหื้อแล้วนะเจ้า ลุงสมคิดแม่เตี้ย โอ้ เอิ้นมาจากเถินเลย ขอบคุณจ๊าดนักนะเจ้า ลุงสมคิดป๋าเบื่ออี้นะ เมียครองเมือง น้องเบี้ยว ถ้าจะบ่ตันละ เวลาหมด หมดเวลาพอดีนะ มาช่วงต๊ายบอกว่าฟังตึงวันเน่อ เอี้ยนะ วันนี้นี่เปิดบ่ตัน เอาไว้เปิดวันพูกเนาะ ต้องขอสุมาตวยนะเจ้า สำหรับน้องเบี้ยว แล้วก็แม่มอนเจดีย์ซาวด์ตี้เอิ้นมาถามเพลงอะหยังอี้เนาะ ตะกี้เพลงศีลห้าข้อ 3 เจ้า แล้วก็ตางบ้านหม้อ นักมวยขี้ไห้ก็บ่ตันนะ สุมาตวย ฮอมปอย ไว้วันพูกกั๋นแล้วกั๋นเนาะ วันนี้เวลาหมดเวลาเสี้ยงแล้วเจ้า ในช่วงของสื่อศิลป์ถิ่นล้านนา ต้องนำรายการจากลาแต่เพียงเต้าอี้ สวัสดีเจ้า